นั่งลงดีๆ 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 เป็นตัวอย่างให้น้องเร็ว นั่งลง นั่งลงเร็ว เบิ่งแน่ น้องนั่งเรียบร้อยแล้วนะ นั่งลงดีๆ ก่อน นั่งลงดีๆ ให้เป็นตัวอย่างให้น้องก่อน เร็ว เร็ว นั่งลง ทิ นั่งลงก่อน เออ น้องนั่งแล้วบัดนี้ เป็นตัวอย่างให้น้อง กินไก่ครับพี่น้อง นี่ไปหากินไก่เขาเจ้า จังว่าได้ผูกไว้ อุ้ย อุ้ย น้องใจเย็นๆ ได้ไหมเรา อ่ะ คุณ คุณ เออ ผู้ใหญ่หัวโทรมาบอกว่าปลาโดกำลังลอยเลย อยู่ไส อยู่ที่บ้านโนน ไอ้ห้วยบ้านโนนน่ะ ห้วยบ้านโนน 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 เออ ห้วยบ้านโนนสมบูรณ์น่ะบ่ ตื่นเต้น แกบอกว่ากำลังลอยเลย อยู่ห้วยบ้านโนนสมบูรณ์นี่แม่นบ่ โทรมาเอิ้นคุณแหม ทางไปหนองคำนี่นะ เออ ซั่นเอาพามา มา ตื่นเต้น ตื่นเต้นก่อนผู้ไป ตื่นเต้นแหม สวัสดีครับพี่น้องผม สวัสดีปีใหม่ไทยพร้อมเด้อครับพี่น้อง สงกรานต์ผมก็บ่ได้ไปไสดอกครับพี่น้อง มาหาเลาะยิงปลาอยู่ห้วยพุง บ้านโนนสมบูรณ์ครับพี่น้อง พอดีน้าหัวเพิ่นโทรบอกว่าให้มาลองเบิ่งอยู่ห้วยนี่ครับพี่น้อง เพราะว่าเมื่อวานนี่เพิ่นมาแล้วเพิ่นได้ไปตัวหนึ่งว่าซั่น โตประมาณ 2 โลกว่านี่ล่ะ มื้อนี้เพิ่นก็เลยโทรเอิ้นมาให้มาลองเบิ่งว่าซั่นครับพี่น้อง พ้อน้าหัวแล้วครับพี่น้อง น้าหัว ครับ สวัสดีครับ เออ คือได้ห่านดีแต่ว่ามื้อนี้ จะนอนเว้นกัน จังได๋เห็นอยู่วะ เออ มันเห็นวนนี่ วนอยู่แถวนี้บ่ เออ ลองมันดู เมื่อวานนี่ซัดอยู่แถวใดเมื่อวานนี่ วานซัดอยู่ทางหางมันพุ่น อยู่ทางหางพุ่นแม่นบ่ เดี๋ยวช่วงแลงขึ้นไปเบิ่ง เออ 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 อยู่แถวนี้ล่ะติ แม่นนี่เราก็ไป โอ้ สภาพหมายครับพี่น้อง หมายเยี่ยมเลย แต่ว่า เออ จะนอนเว้นครับ น้ำนิ่งลมเย็นดีครับพี่น้อง ตรงนี้มันสิเป็นเหง้าไผ่ นี่เหง้าไผ่ ฮกเติบ ฝั่งพุ่นก็เป็นไอ้ป่าไผ่พุ่น เป็นแต่คืออยู่ครับพี่น้อง เป็นแต่ปลา มันเข้ามาเล่น เข้ามาเพียแถวเหือนี่อยู่ ไป เดี๋ยวผมพาขึ้นจอบอยู่กกอะเหลียงพุ่นครับพี่น้องพุ่น ไป มา ได้หม่องเหมาะๆ แล้วครับพี่น้อง เดี๋ยวมานั่งลุ้นนำกันว่ามื้อนี้สิได้ซัดจักเป้งจักใดบ่ สิได้เห็นบ่โตน้าหัวบอกเมื่อกี้นี่ มาลุ้นนำกันครับพี่น้อง โดนบ่ โดนบ่ โอ้ย เสียดาย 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 น้าหัวฟ้าวไปแล้วครับพี่น้อง โอ้ย เมื่อยอ่อยเมื่อยเอ้ย ว่าแม่นสายสิได้แล่นจวดบาดหนึ่ง บ่แม่นตัวนี้ ปลานี่เห็นแล่นออกไปเลยครับพี่น้อง เออ เสียดาย เสียดาย เอ้า เดี๋ยวนั่งซ้อมกันใหม่ครับพี่น้อง บักหลายครับพี่น้อง โดนครับพี่น้อง โดน โดน โอ้โห โอ้โห เออ ดึง เออ ฝ่าสาวครับพี่น้อง มันสิ โอ้ เขาจะเอา มันสิเข้ากอไผ่ ดูจ้ะ เออ เอา โอ้ ของกอไผ่ซ้ำครับพี่น้อง โอ้ย เอา หลุดแล้ว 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 เข้ากามอยู่ครับพี่น้อง เมื่อกี้นี่ กามอยู่ กามอยู่ โอ้ย ยังหัวลงไหม ยังหัว เดี๋ยวให้น้าหัวลงเอาให้ครับพี่น้อง ตีงูได้นี่ น่าจะบ่ธรรมดาเด้อไซส์นี่ มีโล 2 โลอยู่ดอกครับพี่น้อง เดี๋ยวให้น้าหัวลงเอาให้เขา ทางพุ่นละ เพิ่งขึ้นมาก็เป็นพ่อของโลด ครับพี่น้อง เดี๋ยวเด้อ เดี๋ยวผมขอแม่นดีๆ ก่อน ถ้ามันไซส์ใหญ่กว่านี้นี่มันดึงบ่ได้ครับพี่น้อง อัดคลิปพร้อมบ่ยะนี่ ซ้ำนี่ละบักเหล็กได้มื้อนี้ ไป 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 เอามาได้ ได้บ่ ไปเด้อ เอาไม้ขอเอา เดี๋ยวให้น้าหัวเอาไม้ขอให้ครับพี่น้อง มาครับพี่น้องพี่ ตะพาออก ลูกปืนเต็มลูกโตอยู่ น่าจะ 2 โลกว่าดอกเนาะนี่ แม่น 2 โลอยู่ดอกนี่ ผลงานแรก นี่ใส่น้าหัวยกโชว์เนี่ย ยกโชว์พี่น้องเนี่ย ว้า ค่าจอรอ โอ้ย ว่าสิยิงนำ ขึ้นงามเนาะ ไป ลุยต่อครับพี่น้อง ใส่ถุงผ้าไปก่อน เอ้ย เล็กน้อยก็หักอีก ใส่ก็ได้ หักขึ้นก็ มันกับมันตัวเดียว อากาศบ่เป็นใจครับพี่น้องมื้อนี้ ฝนก็สิตก เออ เดี๋ยวลม เดี๋ยวครึ้ม เดี๋ยวฝนอยู่นี่ละ เดี๋ยวแดดอยู่นี่ละ ปลาก็บ่ค่อยลอยครับพี่น้องมื้อนี้ คือสิหมานตัวเดียวซ้ำนี่แหละครับพี่น้อง สำหรับมื้อนี้ สิได้แบ่งพูดกันนั่นตัว ไปครับพี่น้อง เอา เอาบ่นี่ ดม ดมตลอด ดมตลอด นายพรานใหญ่ ดม แต่ดมก็เอา คน เอาปลาไปคั่วแบ่งให้ยายหัวหน่อย ได้ปลาอะไรมา ปลาโด อ้าวแล้ว ปลาโดตัวบักใหญ่หนึ่ง เฮ็ดอันให้กินให้เด้อ ไอ้ปลาโดอบเบียร์ ทำยังไงอ่ะ ก็เฮ็ดคือจั่งไอ้ปลาแดดเดียวเจ้าของแหม ที่เจ้าของเคยเฮ็ดให้กินน่ะ แล้วก็เพิ่มแค่เบียร์เข้าไป เอาเนื้อมาหมักเบียร์ ให้มันหอมๆ ก่อนยังเอาไปทอด ใส่เหมือนเดิมเลยเหรอ ที่เคยใส่เหรอ แค่เพิ่มเบียร์เข้ามาแช่ซื่อๆ นี่นะ เออ เฮ็ดมั่วๆ ไปโลด จัดไป จัดไป โอ้ ฝนตกแล้วบัดนี้ครับพี่น้อง เอ้า เดี๋ยวถ่ากินปลาโดอบเบียร์นำกันครับพี่น้อง ปลาโดหมักเบียร์ จักสิแซ่บบ่แซ่บเด้องานนี้ เนี่ย แบ่งกันกับน้าหัวคนละครึ่ง โอ้ รสดีใส่พร้อม นี่ หมักสูตรแม่บ้านผมครับพี่น้อง จักแม่นอิหยังก็แม่นหยังแน่ น้ำตงน้ำตาล เกลือ ผงชูรส น้ำปลาพุ้นน่ะ แล้วก็กระเทียมครับพี่น้อง กระเทียมลงไป ลงไปยองให้เข้ากันดีๆ ครับพี่น้อง เพราะว่าเนื้อปลาโดนี่มันจืดครับพี่น้อง ต้องปรุงรสก่อน บ่ซั้นมันสิบ่นัวนี่ ถ้าปรุงรสคั่นเข้ากันดีๆ แล้วมันก็สินัว สินุ่ม สิหอม หอมกระเทียม แต่ถ้าอยากให้มันนุ่มก็ต้องอันนั้นละ นั่นๆๆ อันนี้ใส่ตอนไหน เออ นี่แหละ เจ้าของคั่นให้เข้ากันก่อนนี่ คั่นให้เข้ากันดีๆ ก่อน ให้คั่นเข้ากันคักๆ ก่อน คันว่าเข้ากันคักดีๆ แล้วก็เปิดน้ำชาลง แก้ได้บ่กระป๋องอะ จั่งใด แตะชิมพร้อมพุ้นนะครับพี่น้อง แม่บ้านผม อีกจักหน่อยหนึ่ง อีกจักหน่อยหนึ่ง เกลือลงอีกจักหน่อยหนึ่ง ปรุงรสให้มันนัวๆ ครับพี่น้อง อย่าลืมว่าสิมีน้ำชาลงอีกเด้อนั่นน่ะ สิเทน้ำชาลงไปหมักพร้อมเด้อนั่น น้ำชาตราช้าง เอาลงเลยปะ เนี่ย คั่นดีแล้วบ่ คิดว่า คั่นดีแล้วก็ลง เมนูนี่ต้องบอกเลยว่าเข้ากับเทศกาลครับพี่น้อง นี่ เท หมักเบียร์ แค่ไหน หมดเลยไหม ฮะ หรือว่าครึ่งหนึ่ง ใส่แกะเบิ่งกันนะ เออ เดี๋ยวขอเทสเบิ่งก่อนว่าเบียร์มันยังใช้งานได้บ่ คือมันเสียแล้ว ห่วย เอา เทเบิดเลย ของแท้ ของแท้ เบียร์ยังบ่ทันเสีย ยังใช้งานได้ มีเสียด้วยเหรอ เขาหมักมาแล้ว จักแล้ว เฮ้ย ว่าไป เอาจวดลง นี่ เทเบียร์ให้ท่วมๆ ครับพี่น้อง บาดนี้ หมดเลยใช่ปะ เบิดเลย เบิดเลย พอแล้ว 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 มันท่วมแล้ว ท่วมปลาแล้ว ที่เหลือล่ะ เออ เอาไว้นี่ละ ที่เหลือนั่น เดี๋ยวมันก็เหยเอง บาดนี้ก็ถิ่มไว้จัก 30 นาที คือชั่วโมงหนึ่งก็ได้ก่อนครับพี่น้อง เหรอ นานขนาดนั้นเลยเหรอ แล้วแต่ 30 นาทีก็ได้ ชั่วโมงหนึ่งก็ได้ โอ้ย ซันไปอาบน้ำก่อนละ เออ ก็ซันเดี๋ยวไปอาบน้ำจักคราวก่อนครับพี่น้อง ถ้าไอ้เบียร์ซึมเข้าเนื้อปลา เดี๋ยวจั่งมาทอดกินกับตำบักหุ่งกันแซ่บๆ ครับพี่น้อง บาดนี้ เรียบร้อยครับพี่น้อง สำหรับเมนูปลาโด ปลาโดหยังเกาะ ปลาโดอบเบียร์ หมักเบียร์ เออ ปลาโดหมักเบียร์ โอ้ย ปลาโด บอกให้ ทอดเบียร์เหรอ ปลาโดหมักเบียร์ นี่ หน้าตาก็คือธรรมดาธรรมดา รสชาติยังบ่ฮู้ เอา มาเด้อ มาเด้อ มาเด้อครับพี่น้อง บาดนี้ กินปลาโดหมักเบียร์นำกัน จักสิเป็นจั่งใด เมนูนี้มีเมาแน่นอน เอาแม่เจ้าของ เอาก่อนแม่ เดี๋ยวลองตำบักหุ่งก่อนเด้อ แซ่บอยู่ตำบักหุ่งอะ แต่ว่าปลาโดนี่จักสิจั่งใด เบิ่งเนื้อครับพี่น้อง เนื้อปลาโด ลืมบอกนี่ โอ้ย กินกับน้ำจิ้ม น้ำจิ้มหยังกัน น้ำจิ้มไก่ เดี๋ยวขอลองคำแรกก่อนครับพี่น้อง ถ้วยลงน้ำจิ้มก่อน นี่ ผ่านอยู่ครับพี่น้อง เมนูกับแกล้ม หอม หอมไอ้ กระเทียม หอมกระเทียม กินแกล้มว่าพริก หอม เดี๋ยวกัน อันนี้เราถือไปกับที่เขาร้องเพลงได้เลยปะ ได้เลย เขาเจ้า กำลังกินปีใหม่ ถือเข้าไปนี่ครับพี่น้อง ถือเข้าไปวางปุ้งเลย โอ้ย เดี๋ยวกัน เดี๋ยวกัน เมนูกับแกล้ม มา มา มาครับพี่น้อง เด็ดคือเก่า เข้ากันกับส้มตำ เข้ากันดีกับส้มตำ เข้ากันดีป่ะ แซ่บนะ หมกพริกนี่พร้อมนี่ หมกพริกทอด ถือว่าผ่าน ถ้าพี่น้องผู้ใดบ่ฮู้สิเฮ็ดหยังกินกะ ลองเอาสูตรผมไปลองเบิ่งก็ได้ครับพี่น้อง เออ ลืมบอก มันบ่ค่อยกรอบปานใด เพราะว่าแม่บ้านผมลืมใส่หยังก่อน ลืมใส่แป้งทอดครับพี่น้อง แม่นบ่ ไม่ เจ้าจะมาบอกข่อย โว้ย บ่ได้เฮ็ดนำก็บ่ฮู้แล้วเนาะ ว่ามันต้องใส่แป้งทอดพร้อม ผู้ใดสิฮู้เนาะ เจ้าของทอดอยู่ตลอด เจ้าของก็บ่ว่าจั่งใด กินได้คือกันละ แซ่บคือเก่าหั่นล่ะ เออ เขาเน้นแต่เบียร์แค่นั้นแหละ แซ่บคือเก่าครับพี่น้อง ไม่ได้กินปลาดูนานแล้ววะ มันบ่พอเลย พอ จนลืมไปแล้วนี่ มันบ่พอนะหัวเลยก็นะหัวบ่บ้องก็บ่ได้กินครับพี่น้อง มื้อนี้ รอบที่แล้วนี่ ไปกับเรา ยิงถืกแต่บ่ได้ตัว ใครอยู่รอบนี่ ได้ตัว แซ่บ แซ่บ เข้ากันดี กินกับบักพริกเข้ากันดีครับพี่น้อง แซ่บอยู่ แซ่บอยู่ เบียร์มันทำให้นัวหอมเนาะ มันเห็น มันบอกว่าถืก มันเห็นกลมกล่อม แล้วก็เฮ็ดให้หน้าเริ่มแดงแล้วตอนนี้ จิ้มอร่อย น้ำจิ้มอ่ะ กินแล้วบ่เข้ากัน กินกับอันนี้เข้ากันกว่า บอกแล้วไม่เชื่อ แซ่บพริก ฉีกปลาแดกชั่วเนี่ยเป็นยังไง ถือว่าผ่านนะ เมนูกับแกล้ม สงกรานต์ก็บ่ได้ไปทางใดกันหรอกครับพี่น้อง อยู่นี่ล่ะ เพราะว่ามันบ่ค่อยสะดวกเนาะ ไปทางนั้นก็บ่ค่อยสะดวก 2-3 ปีแล้ว ตั้งแต่มีโควิดนี่ ก็อยู่บ้านนี่ล่ะ ปลอดภัยพร้อมเนาะ เกลี่ยปลาแดกค่อยหนี มา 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 มาครับพี่น้อง แซ่บๆ นำกัน แซ่บสุดมันแจ่วเด้อ ห่วย คือบ่บอก คือซอสแจ่วให้อยู่สิ โอ้ย แซ่บท้องอ่ะบัดนี้ แซ่บ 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 โอ้ย เห็นลงนำแหน่ ห่วย สิได้ตีกันแล้วครับพี่น้อง แลงนี่ อ่ะ ตอนปลาแดก ตีกันก็แม่บ้านล่ะ บ่ หรือว่ากินมันจะน้อยแล้ว เจ้าของกินรส สำหรับคลิปนี้ก็สิไว้ส่ำนี้ก่อนล่ะครับพี่น้อง ถือว่าเด็ดอีหลี เมนูนี่ หอม แซ่บ หมักเบียร์เข้าไป แทบบ่เชื่อเลยว่าเป็นเนื้อปลาดู ไป พ้อกันใหม่คลิปหน้าครับพี่น้อง ยังดูดไม่ได้เลย วางมือบ่ได้หรือเปล่า เดี๋ยวจั่งกินกับหอมแซ่บคัก